家鄉愛有發展，有新个活力，都愛有後生人留落來。無論係接屋下个事業，抑係轉故鄉創業，攏係分經濟人口外流，加上老齡化个地區有改變。新竹縣北埔鄉這下有當多个後生人，同無共款个產業加上創意，保留當地个老文化，抑係老建築，用行動共下來守護家鄉。繼續跈等吳英軍同李明登个鏡頭來去看。 茶鄉北埔，這老街坊係當有懷舊个氣氛，賣等各種各樣个客家美食。毋過這棟老建築肚項，鼻著个毋係擂茶香，係咖啡香。 為什麼會沒有做擂茶做咖啡？哈，其實是因為𠊎本身就當喜歡風味的東西，那又可以融入在這個老屋裡面，然後我的咖啡又可以跟大家分享，所以就慢慢一步一步，這家店就這樣開起來了。 目珠頭前這棟老建築不但係一間擂茶店，因為921大地動過後，屋仔个結構受到影響，店仔徙走了，毋過這間屋仔係放在該還。屋主第二代在當多年前就決定來修整這棟老屋仔，還過巧妙實驗。 木結構的建築，那如果你都沒有人在這，它就會有白蟻會開始蛀。我就想說啊，這樣也不是辦法，所以我就請一些木工的師傅來看，說看可不可以幫我們做一個維修。好不容易找到一個蠻不錯的師傅，願意幫我們重新整修。那相對來說，他也要花很多的時間，花很多精力、成本再去做維護。 自細在北埔大个佢，識在臺北讀書同實習。毋過心肝頭肚想著个還係家鄉个人事物。故所當中意咖啡个林昭雲同厥老公決定愛在北埔開一間咖啡店。 𠊎兜店面開个時間是2020，就堵堵好又堵著个疫情。那我心裡就一個想法，你想要做的事，你願意做的事，你喜歡做的事，你會不怕困難，然後克服它，就可以完成。 佢兜自家焙咖啡豆，還較結合在地个陶藝家，做出了各種个杯仔。愛食咖啡，毋單淨食得著好味緒，乜同時有視覺个感官饗宴。 𠊎兜个杯仔吼，全部用唐宋个年代造型，它叫做直壺，然後去裝咖啡。那我們就是結合當地陶藝家這個壺的造型。那我們的杯子是用我們在地北埔的土，那北埔的土它含的鐵礦高，它上了釉色之後會自然呈現斑駁的風味。所以北埔的土、北埔的水，喝著北埔風味的咖啡，我覺得這是來到這邊很美好的享受。 換一隻角度來到老街个另外一片，這搭仔有一間裝潢到當現代个菜包店，改變了頭擺在傳統市場賣个方式，愛賣菜包乜做得當時尚。 所以𠊎想講，好，用好現代方式去經營，吼，𠊎係變講愛去包裝，𠊎乜想用半日去到這東西，分佢个質感歸隻落起來。 識做職業軍人个趙長凱，過去見尞日就輒常轉北埔同厥婆來𢯭賣菜包，無想著煞打開佢想愛開一間特色菜包店个想法。 退伍前𠊎係慢慢摎佢學咧，然後學到後背𠊎有點个程度，差毋多，𠊎就差毋多咧，𠊎係正經𠊎係退伍退忒佢，然後來專心做菜包恁樣个。係，該後背學起來以後，無幾久𠊎係開這間店啊，然後慢慢恁樣摎阿婆共下做起來。 自細係阿婆渡大个佢，對家鄉有當深个感情。雖然頭下嘛同屋下人在創業个觀念項有所差，毋過佢毋後悔做了這項決定，甚至開發了各種口味个菜包。 你係阿爸堵著有兜觀念，因為後生人摎老人家無共樣，該老人家佢有佢个堅持，吼，因為後生人有因為个想法，溝通當背時會吼，無恁順利，該時會，下把會相吵啊，乜會啊，係啊。可是因為呢，目標還係共樣，所以摎菜包這件事情做好。 會肯留在家鄉打拼下去，係因為趙長凱發現到了有緊來緊多个後生人為北埔个發展繼續打拚。 一開始就係講，好多後生人出來，然後摎這原本𠊎等自家後生人个思維，吼，摎𠊎等个想法，然後加到這頭擺傳統个小吃當背，然後發揚起來，分還較多人知講，哦，𠊎想這係𠊎等這片後生人有這隻想法，然後想摎這隻位所，分佢，分北埔還較發揚起來。 在北埔有當多當有歷史文化意義个建築還有古蹟這兜，為著愛同這兜文化繼續傳承下去，就有在地个後生人在北埔附近呢，脣个這間屋仔个，在這片呢來打造結合了美食文化，還有陶藝文化同打八音个文化，希望做得呢來繼續同這兜文化傳承下去。本旦做陶藝个彭俊陽，自細其實對學八音當有興趣。有擺機會接觸到當地一等有名个八音藝師過後，打開了新个人生方向。 比如講，𠊎等个老祖宗傳承這个，該𠊎等這下做這个事情，是直接跟他最快的、最直接的連接啊。透過佢會聽這个，這下𠊎做這个，佢嘛會聽這个。啊就無傳承，佢也係有點打爽啦。 故所佢同老師傅學手藝打好基礎過後，佢想到做得同八音、陶藝同客家美食結合共下。以前佢當中意老師味个元素，故所佢闢个一間老廠房成立工作室。 恁樣个形式个，無可能就是說，啊，蠻有溫馨懷念感這樣，恁樣个感覺啦。𠊎這片還蠻會做𠊎唯一个工作室，有八音，有摎客家美食个這傳承个教學个位所啊吼。因為這屋全部等同於係屋頂以上个所有全部係重新做過，所以包含係水電啊這个東西吼，啊，大體全部自家做啦。 闢个這間老廠房過後，佢花一段時間修整，當多都係自家動手來做，甚至發揮創意，同頭擺拈轉來个老物件加入到改造个元素當中，未來也乜會係傳承客家文化个新基地。 然後所以透過留下來，我們當多全部會用得个。像𠊎所謂，都𠊎就會自家慢慢整理啊，像人家當多玻璃壞忒个，𠊎拈當多花玻璃，𠊎就會自家切啊，自家釘啊，自家磨轉去，然後就做，然後這隻環境係營造出盡量毋好有麼个好現代个該種个材質个東西啊。 有共樣个理念，這三個後生人都在家鄉打拚，打幫舊个元素結合新个創意，用後生人个想法，為家鄉个文化傳承下去，乜加入還較多新个能量。